သာသနာတော်နှစ်2554ခုနှစ်ကောစာတက္ကရ1382ခုနှစ်တကူရဲလာဇန်10ရက်2011ခုနှစ်ဖေဖော်ဝါရီလ13ရက်မန္တလေးတိုင်းဒေသကြီးမဟာအောင်မြေမြို့နယ်မဟာအောင်မြေရွှေသာလျောင်းဓမ္မဗိမာန်တော်တွင်ဆင်းခြင်းပပြုလို့အပ်သောယရနာလူငယ်ဗုဒ္ဓဒေသနာတော်ပြန်ပွားရေးအဖွဲ့ဤ၄နှစ်ပြည့်အထိမ့်မှတရားတော်များကိုပူဇော်ခြင်းအထူးဓမ္မသဖြင့်အခမ်းအနား၌ချမ်းမြတ်သာစီမြို့နယ်64လမ်းနာဒီတည်မြင်ဆောင်68နှစ်မိခင်ကြီးတော်တောင်းစိန်အားယေရှု၏ပုညိုဝင်းတော်တန်းတင်သာသမီမြေမြစ်တစုတို့အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်စိတ်အငြိအကျေးများကိုဖယ်ရှားခြင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတပါးသဖြင့်ခန္ဓာကိုရွှေဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာကုံကိုအာယုံပြုကတည်ကျဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအတိတဂါထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုကရာဏိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတ္တယောနာထောဝိနိယများစွာတတ္တဝါဤဌာမစီပါလိုလာတောင်းတဂုံပေါင်းခါလည်းဖြင့်နာထမိညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပသောတိဟိပိဂရေကဘာအရေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပ္ပမိယံရေတွက်တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချင်းသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိတုကရဏိယောသတဲ့ခြင်းလည်းအင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ခြင်းကြီးဟုကျတိထားဝယ်ငါသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကျိုးပုတ်အာထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးမရဲ့နှလုံးစေဝံကိုရောဤပင်မခြင်းတို့ကတော်ဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူကြရရှာလိမ့်မည်မဟာကရုဏိကတတ္တဝါများယင်ဝေသာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာတတ္တဝါဤခြံသာစီပါလိုလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောမံကိုလျောဖြင့်ကရောယုကျူရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မဲ့သွေဖြစ်ပါစေတည်းသာသာစိတ်အညစ်အကြေးများကိုဖယ်ရှားခြင်းဘုရားမြတ်စွာရဲ့အဆုံးအမဖြစ်တဲ့ဘုရားရေသနာအတော်အရာနိဗ္ဗာန်ရောက်ကြောင်းချင်းစဉ်တစ်ခုအကျဉ်းချုပ်ကိုအထောက်တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်တဏှာဝိရှင်ရဲ့ထဲမှာကျင်လီနေရတဲ့အခက်ကအခိုက်အတန့်အခါကာလမှာဆင်းရဲဒုက္ခတွေနည်းနိုင်တယ်နည်းသွားအောင်ရှင်သုံးနေထိုင်ခြင်းအတွက်ဖြစ်စီစိတ်ဖြူစင်အောင်လောဘဟာအမတန်မှအရေးကြီးတယ်ရသဗျာသခင်ကိုရောမြတ်ကစိတ်ညင်နွမ်းနေလို့ရှိရင်အခ
chini zut ku yung kien sayali me. Siti tangileti dogati padi kenka. Dogati sura abe ngaye abe siye go yinyone sakapse dole. Dokada gati dogati sura. A day by Prince of Jaya. A bang a yacharaha, did a dintan it. Sayedo captured. Tudo, sing ye non illusion, a bang a yam majadama. Tokari, jumped in, I knew, to do your, no? That I was sing ye non illusion, eh? Tokaya. Ani tahu, cipta si nainnya, duka yang nainnya, duka kita mula nainnya, terus luriwa mula ni dah, duka mula ni. Ni lo mula ni duka ya mama hobi le, duka gua ya, sedih tangi leci, duga di padi kengka. Tapi sedih, without ke, duga di padi kengka. Say Sanjay Tanjami solution. Tukati po, tomoho, tukhanta gati. Chana tukhaya, chipo la voya, yole nai ne, chana tukhaya, chila nai ne. Era solure deje go, chungo mira piyoha me se. Say nanyaya, tukhaya yota de. Say Pshu Sen Lo Si Yin, Chana Dukha Yana Yine. Eta Lo Sulu. Eta Yaswa Vyaya Tiyano Ha. Eta Jubyan Muhare Tiyari Ejiwe Tika. Shosura Gara Taman Lao Pai. Tuna Dikini Loka Dhari Gara. Yeta Si Leta Viro Pienni Jara Bari Rosa Yoke Pienni Jara. Kamu asamin lila omjene, kubiena lila omjene, wode wosari lila omjene, kubawanjene lila omjene. Tudo seku piensimu, seku lila ompiensimu surajara. Tadi meyare luga, yakainom yamya. Suluranga seima manlaye, yole manlaye mulu. Seku dika thanghore, dhidana filu. Yaswati piyaye, Dhidhanāgu apoyan li lillāre bhaggu chua. Purāya hobyoje ha, dhomu bhura vādā ha. Idealism so mīra pyojāne. Idealism so ra, saitta padhāna. Saitta siddhaya apse lakhan idealism no ka. Yasvaryāga arilu mahao, saitta siddhalu hara mahao. Sikku Pinsenya Melu Da Hora. Sikku Pinsenya Ontha Melu Hora. Sikta Asiteya Dilu Pyora Mo. Sikha Adhika Dilu Pyora Le Mo. Sik Pinsenya Ontha Melu Da. Eta Duru Pinsu Re Idealism Sura Ne Tachasi. Tachamu Pura Vara Ha. Tachu Pyora Lu Nam Vara Idealism Mo Gulu. Dia dia desinya sanjay megano materialism lo kah, yowara, yowara sura yowta asidya, say sura yowu jauh biro panipu polare yalo, kilo mienshi le pukuri ala sida, eranya so dia ye, kayaro niu lila cime solusi, yowta asidya mau yowle sida nangle sida. Siapa nak ku ponsa lagi kama, saya tadi sura ya lah. Widori memaji mesolusi, ruban negdesan. Yoji tete ma bama pawam si bahule. Yoji tete kat sekarang memang naik, musalem sana, musalem mana, dah mulu negdesan. Yoji tete pawam si, saya tadi si bahule. Nanda pangsa ma, nanda yaane, sainne pangsa lai daya kama, yau ha.
สกาเจอเลยสาเลยตัวเลยสาเด็ดเพียงลูกชายมูเรียพี่บอกแต่ก็ว่ากูเสียเงินสินใจจีบอกแต่สบายปีข้อทารีเดียร์เราเนี่ยแต่สบายกูเลยอ่ะตั้งเด็กที่ก่อกูเลยมีนายเนี่ยลูกเจ้าทาร์กูไม่จีเห็นหน้ามันยังมูบอกแล้วก็มาแต่ที่ไม่มูกูไม่มีสัตว์แต่ยังมูแต่ที่ทำเสียงยาวยันชูทองยา กระดิ่งเสียไหมก็ยังเชนิวก็ว่ากูทายไม่รอดเลยล่ะสิสิกูเลยล่ะเลยยกกูเลยล่ะไอ้เรื่องเลยล่ะเราก็ว่าดีกันนี่คือเมดิเทชันลูกคนเราคำท้าทุกเดย์คำท้าทุกเดย์ที่เดย์กูกูเปลี่ยนเลยล่ะกูสิกูเลยล่ะเลยกูยกกูเลยล่ะสิเชนิรีบาลูพีเดย์ยกเชนิรีบาลูพีเดย์ที่อ่อนเลยล่ะ เอรันลุลิลามาตีละมาลิลาลุชินมาตีบุกาจะบุกาเรียลิลาไลเบสโนชินชินเดียวกงดีละโยกูดานเลนเนจิสะปาวามิชิบุลุฮอรามาบุมยันเอสอาจะนามันบีเนจิสะนันเดียนันเดียหาเลเว ตัวจิตตัวเดียวสุปาวามสิบุเขาเดินนี่นั่นนี่ตัวเดียวเป็นลูกหลานสาวนั่นนี่ตัวเดียวหลานไม่ชอบไหนมึงทำไมเลิกซาไหนมึงสกาวเลยไม่ชอบไหนมึงนั่นนี่ตัวเดียวสุพอนักขุปองเลยบีสุลุชินนั่งงาสกาวเบียวเจนเนาะโยกับเบียวบีนั่งงาซาเจนเนาะโยกับซาเบียนักขุปองเลยมาลุกชิดเดียวอยู่วิธีนี้แม่มาดีชาลีลาจี เอริลูขอทาราฮะยาสอบยาเอลูจ้าเอริลูยาสอบยาเอวาดาโกโยดาสิเดียลูสุเรมัทีเรลิเซนลูเลบิอลูมิยาโกนันดาสิเดียลูบิอลไอเดียลิเซนลูบิอลูมิยาโกแต่เราบิอลูบิอลไอชาร์บาเลลูสุเรียลิเซนลูเลบิอลูยาเรียลิเซนส์อะมังโกพบยาเรวาดา แต่ก็เล็ดไปสี่กูได้เล่นเยอะเลยมันก็ได้เล่นเยอะเลยแต่ยังไม่รู้ยศเสียดีอะไรหรอกอ่ะมันตีอ่ะจูซ่าอัดหัวจ้าอ่ะมันไม่ดีเลยที่เนี่ยตอนนี้ยังไม่รู้อ่ะมันไม่ดีมาดีนี่เลยมาดีนี่เราเอาไว้ใช้ลูกคนเอาไว้ไอ้เรื่องไว้ใช้สิ่งนี้เลยสิเป็นข่าวลือสุดเลยเพราะว่าเด็กคือที่ชอบดูเบียนในเนี่ยการเดียร์เรื่องลูก อวิชชาสุรเกลิดาเป็นข้าราชสุรเกลิดาการนี้กิลิดานักขุปปังสลายเด็กข้ามาเวียนนาลุสุรเพราะว่าสาธุพันธุ์ดีเวียนนาลุสุรเยาวยาอาภิปยอเลยสิกาเป็นข้าราชเสียเวียนนาเนี่ยมันได้บุอดีตเนี่ยได้จะมาบุญจะได้ข้าเจ้าเป็นข้าราชเสียสิวิดานนวกะยกุลพันธุ์สีปีเรนุติลุกยอง ยุบดาสีเดบงจานะเวียนนามเขาดอกบ่เอรอสโลรังะอแมนมาตีลุยสีกันนี่สีละเลยกางกันโซกันสวาลีสีละสีละลุยเสียงกวาดคู่กับปอลาเลยเนี่ยถ้าหาอดีกะเอรออแมนที่ยังรู้ว่าไม่ได้สโลถ้าปวดะพอจะรู้มุกเรติยาอแมนที่ยังรู้ว่าแบบบางยี่จีรู้มีไม่สูงสิบชิ้นยังรู้ว่ายี่จี แกพออยู่เรื่อยๆเส้นยาเส้นนั้นชีอแมนตีโบยาด้วยเส้นผิวเส้นสีอะไรส่วนเสียปานเอวมาดูรอดก็เอ็มมาต้องอยู่ในเด็กชีโจกันเนื้อรูมีนาดีควายชีโร่ใช้ทาร์เดตีกันเองเข้ามาเราปราณเนื้อเล่าทาร์เดมันเนื้อปราณเนื้อเล่าทาร์เดยัดชีเสียเจมมันสวรรค์เสียชีรุ่งคิดตรงอารมณ์ชีวิอาโร่เปียงเวนเนียมปล่อยเด็ก เจมงลูกคนนะเจ้าจำมั้งลูกเจียวเวนเนียมปุ๊ดฮะเอร่าอุจิจ่าเอร่ามันยังเลี้ยฮะมุมมองว่าไม่ใช่แบบนี้จีจีเลนเลนเพลเลเลยกบงฮะปีบีปีมีเพลเลเลยเจมงเลียปีจีจีเลนเลนเพลเลเลยยี่นี่ยังยันหน่อยเยอะปีบีปีมีมีอะไรเลยไหม
เออก็สิฉิเนี่ยแหละดิโลเว้ยสิ้นเจลีๆมีมีเยตนะมาชื่อเลยตัวว่าเตียรี่กูปี้ๆเปี้ยนๆเมียเลยเลยเว้ยมีมีตนะมาชื่อเลยตัววาเตียรี่กูปี้ๆเปี้ยนๆเมียเนี่ยรู้สิไส้กูจริงๆเล่นๆเผ่าอนุบาหลุดดิโลสรุปอ่ะบ่เออเมียสอบยังฮอดเตียก็อลนเล็ดฤจาเลยเตียสิเล็ดฤจาเลยเตียถ้าจังบ่ ยศวิญญาณดีมหาอัตตปุระตุตุนี่สิวันนี้เกิดอะไรตุติเรามาจินสินจะคุ้นเนี่ยปัตติเดียวยานี่ก็อุติขอไปมาดูนี่ก็ยังจินจินเนี่ยปกุระปกุระเส้นเส้นจินตรงนี้เอราหัวเราไม่ทานุพิบ คือเราบอกเราไปอีรำไม่ปัญญาในบรรดาปิเศษเขาดูลูกสุราฮาอุติเจียจิสุเจียเสียอุติเจียจิสุเจียเขาเลยไปเจอแต่แกเล็ดวิลลูกอเมกิสาเรศีเดลูกอลูเรฮาเสกุเนียวเนปามาเราพิชิตุเสกุเรนาวมาจันเวเจเนลูกสองเจ็ดจันเวเจชีลาวิเซลูกสองเจ็ดนาวมาลายะ มาไล่กูสูรุษิจันเวจ้าทำยังมั่งโอ้กูแต่เล็ดวิ่งนี่เนี่ยมันจะมาเทียช้าไอ้มันนี่มันกูตัวจริงมีสูรุษิบางกูเปลี่ยนมาเลยจ้ากูเสียเลยกูเปลี่ยนเสียเลยกูตั้งเชียงลัวเสียมาเนี่ยเจริญสิเนี่ยคนอาเจ้ากูเมียฮะมัววัวพี่นี่ลูกศิษย์กูมีนายยิ่งฮะปีปีนี้ป่าวมาหู ปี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 มันมีอะไรสิยันนามาพาสีเดสุราที่ไหนมาบอกผมบอกเอเดียจะบอกเลยสิ่งเล็กจีเลนลาบิสัยอดีตยังเลยเราจับยังอามาเวอดีตยังเนี่ยมีอะไรมาบอกแต่ยังบอกสิ่งจีเลนเอาจูซาร์เอสิ่งจีเลนไม่ยังเด็กชีกันเลยเลิฟหลุดอดีตไปเลยว่าเอริชีกันเลยสุรากุมัทฮาวหลุดอดีต นั่นแหละสิจิเลมุจูซาเมสุลุชิฮิริอุตตะปะสุเรติยามชิวสวัสดิสองก็ยังสิ่งที่นั่นเราเนี่ยมาฮิรินเนอุตตะปะฮิริสุระมหาดาลเลวามาเสด็จเราเบียร์นะเสด็จสุระดูดีมาดูจาระสกาเบียวามาเสด็จทารุบุตรอาเสะมาทามิวริเบียร์เราหอบุ มหาธาตุเลวามาเสด็จมหาธาตุเบียวามาเสด็จอากุดูดูเสด็จเนี่ยปัตติวิโรโคตรนั้นมาเพลินละมาเสด็จยอนเนี่ยอากุดูมันเนี่ยมองดีเลยอ๋อเอร่าโอฮิริลูกคนอ๋ออากุดูเสด็จพูดมาเสด็จพูดสูรุษิเราหนีได้ปุ๊กอากุดูเราปีสูรุษิแต่มาเสด็จเราเล่าได้เราไม่เดียวดูเรื่องอะไรกู อันนั้นเราที่เอามาดีจ้ะเราดูจ้ะเรามาหัวเรียเราเองเสียมสิไรทานเนี่ยเบี้ยวจ้ะเนาะที่แก่เสียมสิบุษราการดูสไรวันนี้ดูสไรมโนดูสไรก็จะนำมาชิบคุณปีทานเสียมสิบุษราไปเบี้ยวมาไหมเสียมสิบุษราเด็กเด็กกูกี่ดีว่าน้ำอะไรเลยข้าจ้ะเราอายะเทมาเสียมสิบุษราบัลลูมาจงวัดหาว่าเสียมสิบุษราเบี้ยวจะเบี้ยวไหม ดูจาระมาโอ้แล้วมาแช่บีโร่ยำเชี่ยแล้วอายะเทมาเนี่ยมะกองชิมะกองเชี่ยวเซราสุระจามะกองชิมะกองเชี่ยวเซราสุระแล้วมีอะไรจ้ะเราเสียมสิบุรุษเบี้ยวจ้ะเราเอ๊ะเสียมสิบุรุษเด็กเนี่ยกูแต่เนี่ยมาอากูดูริพิชคันมีเรื่องปุ๊กูเรียนเสียมสิบุรุษเบี้ยวมา ถ้ากูไม่เสียทารุ่งสออากูดูไม่เสียทารีกูว่าลูร้อยเสียเช่นเสียมาบ่อากูดูไม่เสียทารีแล้วลูเสียทารัดจมิวอากูดูเสียทารัดจมิวไอ้เรื่องนั้นคือก็ว่าพี่ๆที่กูรู้เลยอากูดูเสียพูดรู้เลยเอ้อากูดูเสียทารุ่งเสียสุดทารุ่งฮิริลูกคนอุตตะปะสุราจารุ อากูดูเนี่ยปัดได้ปีรอแล้วเนี่ยเจ้า
Lan ni cakap esok lah. Aku tu mimi tanam apa lama cakap. Aku tu mimi tanam apa pola lalu sih. Kaya macam jual sedikit ni cakap. Oh. Enak tu sampai canggah ni mah. Tiensang aku mah dah kubur dah. Tanam ni terong sebab tu. Tapi kak ni pula lalu ye ni. Kau tapi kak masih ni jiri lu ni, masih ni jiri lu depan gula makan lu bablo lu, yang lu, bi cinta lu, bi pule lu, ye ni depan gula makan ye lu, bablo pu macam lu, lau macam lu, apa kain aja ni tu lu depan, aku tu ni pada biro, yang lu malu thaye, caw lu malu thaye, malu thaye ni tu lu depan, okey lah. เยอะจังกันมันยังลุ่มลุ่มทางกันทุกเจ้าลุ่มลุ่มทางกันทุกเอริณนักคู่นี่มีเงาลงมาเรื่อยมาเชื่อใจที่ซอยอะไรเนี่ยแล้วก็มาชี้เลยกูเช่นตีลาเลยฮะฮิริอุตตะปะมาชี้เป็นเนี่ยกูเช่นตีลาเลยฮะมาพิสูจน์เลยแต่ยังว่าลูกตีลาเลยอันนี้ก็ส่งเจ้าเดียร์สุราฮิริอุตตะปะพระธรรมนั่นเนี่ย ที่อดับบาฮะตีลาเยอันนี้ก็เจ้าเดียร์เลยสุดเลยเอออากุตุลวงมาไม่ใช่เจ้าอากุตุมาเจ้าตัวอากุสุดเลยสิเออลูกมาตีลามาลงไอ้บอกว่าเนาะตีลามาลงที่อดับบาเชื่อลาวีสุดเลยสิตีลาลงลาเลยตีลาชีลาเลยชีลาเลยตีลาเลยใครมีเอล่ะ ถ้าจะมาลุเชื่อว่ากูต้องนำมาเชื่อกันอาบเสกกูชูเสมออย่างเดียวฮิริอุตตะบาอย่างที่ชาวบ้านเราเปล่าไอ้กูนะฮิริอุตตะบามาอย่างมันที่ชาวเพนเนี่ยที่อะไรตัวอัตโต้อัตโต้ว่าโมอัตโต้ว่าเก่าเนี่ยเชื่อกันมาบ้าเว้นเนี่ยตอนเราเรารู้สิจันนาเรียกมาอายะเทมาทงยิ้นทงยิ้นไม่เพี้ยนนิดเดียว ทวิญญ์พี่โยมก้าวบาลีปาลาเราสอนมานาลีปาลางาเดียทุกตัวมันทุกข์อธิษฐานในตะคุปาลาวิ่งเอร่าอากุตุทัดโบราณเราไปคอยเสียหาเส้นเจนละเรามานาทัดตัวกันเอร่ามีเส้นอะไรมั้งเนาะไอ้มานาเดียสุราฮะอัตุกันตนะพระวัมบนาลุ สุเรหะเอเมนดามะมาเก้าเนี่ยตบโอราลุติดูกูบอกว่าเราเทียนจีเรชิมชิมานะตุ้มยาวเราเทียนดีเรแก่โชชาเรสุเรหะตัวเก้าหนีเสสุดเดอโมเจนตะคุเมย์แต่จะว่าเอรามีกุฏานะมาแบบเสียสียาวุกุฏานะมาเอรามีแบบเสียสียาวุกุฏิยามะโกนนลงด้วยละวะอ๋อนามันเดฮิริอุตตะปะ เชื่อว่าที่ชาวบ้านเนี่ยนั่นนี่ก็บาลวังอารมณ์สุดเอร่าที่ชาวทะเลสินก็เนี่ยอยู่ระหว่างเจนนี่สินเจียงลูกถ้าบาปเยอะแล้วสุดกายกันนี่สินเจียงไม่ลุกเยอะกายกันก็เป็นสินเจียงอารมณ์สุดตุ้มยันแต่ตัดเชื่อมาเช้าเนี่ยเช้าอยู่ในมังกรอุตตรวารีปมัตนาเลยสุดกายกันสินเจียงเลยลูก ปีนี้เราสั่งโคจิมาเช่าเจนเนี่ยมาเรียนอะไรนี่เนี่ยอยู่จิมาเช่าเจนเนี่ยเช่าเจนอยู่ในมังกรอุตุเมียเป็นสีสุลุ่ยสิลงวันมาลุ่ยจิมปีละกันน่ะมาเดบ้าตุเมียเป็นสีโอเคเอาเลยเนี่ยอ๋อกายกรรมมุสเซนเจกรรมที่ไม่สั่งสารมาเช่าเนี่ยเช่าอยู่ในมังกรอุตุใส่เนี่ยดาวมาเป็นมาอังกฤษใส่เนี่ยอ๋อกายกรรมมุสเซนเจ เอริสินเจ้าเอียนเราเด็กปีแรกข้าจะเราบาสินเจ้าเราไม่รู้สิวสีตมาสาระนกับเปียวเร่กิสาเร่เลยเว้นกับเปียวเร่สกาเร่เลยเว้นสินเจ้าเราเลยไม่เปียวมันเอาไว้เปียวเร่ไม่ได้เอามาเปียวยินยูเสียงเอาหน้าเปียวเร่เสียใจถ้าอย่างเดียวเลยสกาเอามาเปียวยินเจจีนักขันนาเอาเปียวเร่
จินนาเรสกามิโอเปียวเลยอาจารย์เมสกามิโอเปียวจูชีเดตยาสกาลูฮามิโอเปียวเลยนั่นก็ว่าเส้นเนี่ยปัจจัยเส้นเจล่าวิลูเปียวนั่นก็ว่าเส้นเนี่ยปัจจัยวิลูเส้นเจอมลุตยาบิสิโกกุบิสิเอพเชตลูเดโลบาเนเมโรมามันดูเอวแต่พอได้กุบิสิเซลูเดทิลูบิสิตัวเองก็มาเวทิลูบาพเชตตัวเองก็มาเวเน มาเก้าเนี่ยหาพิษตัวตอนนั้นตัวเด็กตัวมีอยู่ก็จะนำพิษเสียการอีกเจ้าก็ยิ้มไปเลยนัดที่กาวาระแล้วนั่นเสนอที่การก็ยิ้มไปเลยที่อักริยาวาระการย่อเจ้าก็นำยศลงยิ้มไปเลยอักริยาวาระสุรามิวรีเอราดีก็เล่นขันจะเล่าเนี่ยไม่สังเกตที่ ก็ต้องมีสิ่งเดียวมันก็เนี่ยมีแต่คุยสิ่งเดียวสิ่งเดียวเลยลูกเจ้าเพราะนั่นก็คือว่าอันนั้นไม่มุ่งสิ่งเดียวไหมลูกเราก็บอกว่ามาลูกเชื่อเราไปลูกเราก็มาลูกเชื่อเราไปสิสาวนี่สับปีสองโลกดับมันไม่เล่าเรื่องไม่เอาเล่าออกมาไหมพอยี่เดียสาวนี่ป่ารู้สัตว์เองงานจังสีสาวนี่ลูรีเย สาวนี่ป่ารู้สัตว์เสียใจวุ้นเสียใจนิสัยใจไม่จำมาเสวะด่าไปเลยพอยี่พี่ลูกพี่ไปสิลีบ้าไปแล้วก็ขอลีกเวรเลยชอบไปสิลีบ้ากูชอบปล่อยลาสีกูจะเอาเนี่ยเกวจ้ะลูกมาเลยสาวเสียเสียไม่วุ้นเสียเสียไม่นิสัยเสียไม่จำมาเสวะเสียไม่พอยี่เลยด่าไปไปสิลีบ้าเอร่าอย่าบุยอ่ะด้วย มาเดียร์เนี่ยนิลันเนี่ยเราเดือดรู้มาเดียร์เนี่ยนิลันเนี่ยต้องอยู่บีโร่ชาเร่พงศ์นี่แต่ไม่สั่งอาศัยมาแล้วก่อนแต่มาหลังจากนั้นชาวบุรีเนี่ยแต่มาหลังจากนั้นยาวจูดาร์เนี่ยสิแต่มาอาศัยว่าเอรุลูกแต่ไม่มุ่งเนี่ยปฏิบัติเลยสิ่งที่เสียไม่ได้แต่สิ่งที่เสียเราบีโซลูชันที่เช็ดที่ยี่จีเนี่ยทุกอย่าง แล้วนี่คือว่าการรู้สโลชินยศินานาเรียกูเสกดูเขาเลยอินเดรีชาวบ้านเขาเทงได้สองสามคนรู้เลยอินเดรีเทงเนี่ยส่วนจีจนามจียาอูนัดห้องยนามทองดิลูกเจ้าหลังมองอินเดรีเทงเนี่ยส่วนได้เป็นไงยศิกาจีเซียจีบีโรแล้วก็โดนทำพิเศษเนี่ย แล้วก็ลูเรียมาเที่ยวส่วนยังไม่ใช่กันนี่แต่เสียมีนโลวาเจริญเลยมองดีเสียมีนโลชินโทษาเจริญเลยอันนี้ยังเกี่ยวไม่ลูชินโมหะเจริญส่วนโลวาเจริญโทษาเจริญโมหะเจริญนักข่าวก็นั่งยังยาเทศุตาสุริเบงังกับปีจอราลงอยู่ดีจอราสาบีโรเนาะอันนั้นยาลาลูชินโลวาโทษาเจริญเลย กูใจเดียหาเลยสูไม่ไล่ถ้าบอกมาใจถ้าจะรอนานไล่ถ้าเลยอันนี้อะไรโลวาพิจารณ์ได้โทษาพิจารณ์ได้โมอาลีพิจารณ์ได้ขณะกูที่ตัวเนี่ยเลยโลวาลีพิจารณ์ได้โทษาลีพิจารณ์ได้โมอาลีพิจารณ์อาวิชาดอมันนั่นแหละลูกสุดเลยที่อังกูดูรีนานี่สิ่งที่เองก็จันทร์ตัวเองเลยทำอยู่รีนานั่นเองอ๋อเมื่อสิ่งนั้นน่ะเลยอังกูสิ่งลูกเขาเลย สายยาสายยาพรหมูปีโรจีสุธาเลยอินเดรีชาวบ้านก็เอรีอินเดรีชาวบ้านแต่ก็ชาวบ้านกันนี่ปีโรอากุตุรีไม่เชื่อเอาแต่ที่สุดแล้วเนี่ยสุเปกปีโรอดีตปีนี้เนี่ยเพศชาติเนี่ยนะอันนี้ก็ลงลงเดินลุยลุยเปล่าเนาะไอ้เรื่องนี้สิ่งนี้ก็ไม่ได้รู้สึกอินเดรีจีสุระ แต่ช่วงยันลอยชาวิโรตาวจีมียาวจีเมจีเวนีราวเอ็นยีชีเดลูเชนเองนะตัวเจ้าเนี่ยตัวเองมันเองเดรีมันเราไม่รู้อากุตุรีก็ว่าเมื่อสิ่งเราไม่รู้ไม่ทันหรอกเมื่อสิ่งมองเห็นแล้วเวนยมาเวนมาบ่เนาะน้ากามจ้าลูกน้าเวนยมาเวนมาบ่ในข้างอ่ะน้ามียาเรียกอาเจเลยเวนยมาเวนมาบ่เราเลียรู้กูรู้เลยทูดูเวบ่ สโลยังอ่ะเกี่ยงยี่ด่ายศิจีเอาชาในเราเอ็นดีเรียได้เลยอยู่สามเอ็ดสโลชินยังไม่มีเนี่ยเอ็นดีเรียนี่ด่าเว้ยจีมันจีนุมามันมีนะเดี๋ยว
Indri lona lu piolo yam. Yahu, the gacha pop. Tua du paita, vesi, agudu aro. When lumia lu da mo women, when abe a women. When lumia ni a winima, hogala. Sulura, when lumia ni a di mo we unload. Kao piolo. Indriya bawana do malenia sabia da tiri mille hot harashi. Hello, Indri to Kota Dwara, Indri there, Indri de Ma, the Khan, Long Jong, on Tennis of Shamu, so do I then? Not a cool about those, a Boston in Matin Yuta. Sahara Sara Kama, Sinjan Doliana Savo Lord. Solurano, Tainu Sara La, Sardin Lu Sara, Dinakushia, Padre Sara, Sia Jemam. Chalu Sara so mamamu. How gala? Satin lu Sara. Asara masalu sing, Kanago yi di damam obu, alone mam obu. Ero Kanago sura, Tavidada ara titika, ara jau tire, Satine, Padre Sara, Kanago, di tambo, deshigo, lolo naibo sura. Mankanes yu a jetty with tea, yu Sara, matin yu lo kore. ပြီးတော့စားတဲ့အခါမှာလည်းအတိုင်းတားလေးနဲ့အစ္စိုက်ပြီဆိုရင်နင်္ဂန်စာအစာမကြီးယောဂါတွေဖြစ်အဲ့ဒါလည်းအတိုင်းတားတစ်ခုမသိဘူးလို့ပြောတာเนาะအဲ့တော့အတိုင်းတားတစ်ခုသိပြီးတော့စားမယ်တဲ့ဒါတွေကစိတ်စင်ကြယ်မှုစိတ်ရဲ့အညစ်အကြေးတွေကိုဖယ်ရှားတော့မယ်ဆိုရင်အချိန်ကအပြင်လိုအပ်ချက်တွေလို့ဒီလိုပြောတာနောက်တစ်ခုကတော့စာကရိယာနုယောဂနုနုကြာကြာ ကျိုးစားရမယ်။နုံနုကြာကြာကျိုးစား။မိမိလျော်ရလှုပ်ချင်တဲ့ခါလှုပ်မလှုပ်ချင်တဲ့ခါနေမဟုတ်ဘူး။နုံနုကြာကြာကျိုးစား။နုံနုကြာကြာကျိုးစားတယ်ဆိုကိုယ်တဏ္ဍာမှာရှိတဲ့စိတ်ရဲ့အညစ်အကြေးတွေဖယ်ရှားပြဖို့ရာချိန်ရှိတဲ့အထက်မှာကျိုးစားပြီးတော့အားထုတ်မှု။ဟောအဲ့ဒါလို့ကျိုးစားတဲ့အစ်မ ဘာတွေလုံးရမလဲစိတ်ရဲ့အညစ်အကြေးတွေကဘာတွေအဖြစ်များသလဲဆိုတဲ့နေရာမှာဒီနေရာမှာစိတ်အညစ်အကြေးတွေကိုဖယ်ရှားရမယ်ဆိုတဲ့နေရာမှာကိလေသာတွေမန္တမြသို့မဟုတ်အကုသို့မန္တမြတွေအညစ်အကြေးတွေကြီးပဲတို့တော့ဒီကနေ့ပြောချင်တဲ့အညစ်အကြေးကအမှန်တမ်းအရေးကြီးတဲ့အညစ်အကြေး၅မျိုးပေါ့အဲ့ဒါကိုစာပေကျမ်းကမှာနိဝရဏလို့ခေါ်တယ်နိဝရဏတရား၅ပါးလို့ခေါ်တယ် အဲ့ဒီအညစ်အကြေးကအမှန်တမ်းအရေးပါတယ်။ဘာကြောင့်အရေးပါတာလို့ဆိုစိတ်ကိုပူပန်ဆင်းရဲစေတတ်ပြီးတော့ပညာဉာဏ်တွေကိုအပြော့သွားစေ။အခုဆိုဆိုရင်တော့ပညာကိုအပြော့စေတာပဲ။အဋ္ဌဉာဏ်တွေကိုမှုံဝါသွားစေနိုင်တယ်။အပြော့တယ်ဆိုအဋ္ဌဉာဏ်မှုံဝါသွားစေ။မှုံဝါသွားတဲ့အဋ္ဌဉာဏ်နဲ့ဘယ်လိုမှန်မှန်ကန်ကန်မြင်နိုင်မလဲ။မမြင်နိုင်ဘူး။တဘာဝမမြင်နိုင်။အဲ့ဒါကြောင့်မလို့
ဖြစ်ရှိရဲ့အညစ်အကြေးတွေကိုဖယ်ရှားပြရမယ်တဲ့အဲ့ဒီစိတ်ရဲ့အညစ်အကြေးတွေဟာဘာတွေလဲလို့ဆိုရင်ကျင့်ကြံမယ်နိဗ္ဗာန်တရားငါးပါးပဲပေါ့အဲ့ဒါကိုရန်စွာပြကအသေးစိတ်ဟောတာလားနိဗ္ဗာန်တရားငါးပါးကိုအများကြီးကကာမိစ္ဆန္ဒဆိုတဲ့နာမည်နဲ့နိဗ္ဗာန်ဆိုရှိ ကာမိစ္ဆန္ဒဆိုတာကာမဆိုတာလိုချင်စရာအာယုန်တွေကိုဆန္ဒကလိုချင်တာလိုချင်စရာအာယုန်တွေကိုလိုချင်နေတဲ့တဏှာလောဘကာမိစ္ဆန္ဒဆိုလိုတာကာမဂုဏ်အာယုန်တွေပေါ်မှာစိတ်ဝင်စားပြီးဒီပေါ်မှာတွေ့တာမှုတွေများပြားနေတယ်အဲ့ဒီများပြားနေတရားပွဲတော်မလာနိုင်ဘူးဟုတ်ကဲ့လားသို့တော်ဒီသုံးတန်မှာတော့မြတ်စွာဘုရားက ကာမိစ္ဆန္ဒဆိုတဲ့အတုံးကိုမတုံးမနဲ့ဘာတုံးတာလဲဆိုတော့အဘိဇ္ဇာဆိုတဲ့အတုံးတုံးတာပဲအဘိဇ္ဇာဆိုတဲ့အတုံးနဲ့ဟောတာလေအဘိဇ္ဇံလောကေပဟယလောကဆိုတာလောကပေါ်မှာဖြစ်ပေါ်တတ်တဲ့အဘိဇ္ဇာကိုဖယ်ရှားရမယ်တဲ့ဒါအညစ်အကြေးတစ်ခုကိုတုတ်တယ်ဒါဖြင့်လောကဆိုတာဘာကိုပြောတာတုံးဆိုဥပါဒဏ်နဲ့ခန္ဓာ၅ပါးကိုပြောတာ
ตนาเดชิริก็สวลันนี่แหละขันธ์5บาตนาเดชิริสวลันပြီးတော့ตนาเดชิริဖြစ်ပေါ်နေတဲ့ขันธ์5บาဖြစ်ပေါ်နိုင်တဲ့ขันธ์5บาឧបဒณะขันธ์5လို့ခေါ်တယ်ตนาဆိုတဲ့ငါ5ဟာဆိုတဲ့အတွေးတွေတွေ့ဖြစ်ပေါ်စေတတ်တဲ့ขันธ์5ငါ5ဟာလို့မာယင်းနဲ့အယူအဆတွေကိုဖြစ်ပေါ်စေတတ်တဲ့ขันธ์5 တဏှာဒိဋ္ဌိတွေနဲ့ဆွလန်းပြီးတော့တိမ့်ပိုက်ထားတဲ့ခန္ဓာမျိုးဥပါဒณะခန္ဓာလို့ခေါ်တယ်ဒါအဓိကကတော့ကိုယ်ခန္ဓာပဲเนาะဥပါဒณะခန္ဓာဆိုကိုယ်ခန္ဓာအာယုန်အနေနဲ့တိမ့်ပိုက်ထားကိုပြောတာမဟုတ်ဘူးအာယုန်အနေနဲ့ကြတော့ကိုယ်ခန္ဓာတွေမဟုတ်ဘူးသူများခန္ဓာကိုတွေ့တာလည်းဖြစ်တာပဲလေနောက်ဆုံးမှတွေ့တာမှုက ยานะปกโกเยขันธ์5ตองตั้วตรัสได้มั้ยเจ้าผู้จะมาบ่ตอเรยะตะเทตาโหลอมตะชมโมตัพเปลับเปะละปะเดชินกิสสายนะงะเยสนีเดเพียงก้าวมาเวละตั้วตรัสได้ดาเยหันนาเยขันธ์5ตั้วပြီးတော့ตรัสได้ตะโมเวบ่อมตะชมโมลับเปะละอุปลวนะเทรีโหตู้เยดีมောင်นมะวังกวยต่อเดปกโก အမြဲတမ်းတွေ့တာစိတ်နဲ့အခွင့်အရေးချောင်းနေတာ။ဟောထေရီမားကယန္နာမကြီးပဲလေ။အဲ့တော့ယန္နာမကြီးရဲ့ခန္ဓာကိုယ်ကိုလည်းပဲပုရုษရှင်ရဲ့တဏှာဒိဋ္ဌိကတွေ့တာပဲ။အဲ့ဒါလို့အာယုန်နဲ့တွေ့တာကိုဆိုလိုတာမဟုတ်ဘူးတဲ့။ဘုန်းကြီးတို့ကိုယ်ခန္ဓာကိုယ်ကြတော့တဏှာအမြင်နဲ့လဲငါဟာလို့မြင်တယ်ဒိဋ္ဌိအမြင်နဲ့လဲငါရဲ့အတ္တလို့မြင်တယ်။အဲ့ဒီအမြင်တွေနဲ့တွဲပိုက် သိမ့်ပိုက်ထားတဲ့မှတ်ယူထားတဲ့ခန္ဓာကိုယ်ဥပါဒณะခန္ဓာလို့ဒီလိုဆိုတယ်။အာယုံအချင်းမဟုတ်ဘူး။သူတို့ကဒီမှာရိမိန်ဖြစ်နေ၊လိုင်းလေးတင်နေအနုတ္တယဋ္ဌအနေနဲ့ဂိမ့်နေတာပြောတယ်။ဒီခန္ဓာမှာအဲ့ဒါတွေဂိမ့်နေ။ကိုယ်ခန္ဓာကိုယ်မှာလူတွေကြည့်လေအိတ္တမမဒါငါဟာပဲ။နော်။အိတ္တမမဆိုတဲ့အတွယ်လေးနဲ့နေတာလေ။ဒါသောမေအတ္တငါရဲ့အတ္တပဲ။ ဒီလိုတွဲနေတဲ့အဲ့ဒီတွေ့တာမှုတွေရဲ့ပေါက်ဖွားရခန္ဓာကိုဥပါဒณะခန္ဓာလို့ဒီနေရာမှာဆိုအာယုံပြုတာကတော့ဘုရားရဲ့ရုပ်ကိုလည်းပဲဘုရားဆိုတာအမတမမြတ်စွာဘုရားရဲ့ရူပကာယတော့အမတမချီညိုစရာကောင်းတာပဲရုပ်ကိုချီညိုလို့ရှိရင်ရှင်ဝက်ကလေးတို့ကြည့်ပါလားဘုရားရဲ့ရုပ်အစင်းကိုဖူးနေရလို့ရှိရင်သူ့စိတ်ထဲမှာမခွဲနိုင်မခွာရဲ့ ချောလိုက်တာလှလိုက်တာဆိုပြီးတော့ဘုရားကိုကြည်နေရရင်ဉာဏ်နဲ့အဲ့ဒါလိုဉာဏ်နဲ့လို့မြတ်စွာဘုရားကိန်းတိဝက်ကလေးအိမိနာပုရိကာယနာဒိဋ္ဌိလားဒီခန္ဓာကိုယ်အကောင်ပေါက်ကြီးကြည်နေလို့မြင်ပါကြိုးရှိမှလည်းရောဓမ္မပတ္တတိသောမပတ္တတိဓမ္မမြင်မှငါမြင်မှာပေါ့ဒီလိုမြတ်စွာဘုရားကမှန်ကန်တဲ့လမ်းကြောင်းကိုဖြောင့်ပေးတာအဲ့တော့ဘုရားရဲ့ရုပ်အစင်းပေါ်မှာလည်းလူတွေကတွေ့တာမှုဆိုဖ
ไอ้ยานะเนี่ยขณะกูมาพระยะตัณหามาตนาฤอุปาทานนี่ยานะปกปู่เนี่ยตัณหามาตนาฤอุปาทานนี่ไม่ใช่ไม่ใช่หรอกตนาอุปาทานเล่นนี่แหละขณะกูโหลที่ไปเปล่าเลยอ่ะไอ้ปอมมาที่ไม่ผิดนี่ล่ะไม่ถูกหรอกเออดิมาอภิสังโลกิปาหยะโลกะสุอุปาทานเนี่ยขณะเป็นขณะมากูตัวนี้ ที่นี่กิเลสอสุรโอ้ตรัสได้ป่ะผิดอ่ะเนาะไม่ตรัสรู้สุโลษิกิเลสอสุรตัวตัวใหญ่นี่ล่ะตัวตัวใหญ่เนี่ยตัวอะคือว่าก็ตัวตัวใหญ่น่ะหมอกผิดนี่ล่ะกูนอกจากไม่ผิดอ๋อใหญ่ตายอ่ะไม่ต้องเปล่าเนาะ มาลองนี้ได้มีกูตัวใหญ่หมดหลุดละไม่หลุดละสนานจิตเรามาไม่เราน่ะบาตัวใหญ่มาเลยมาลองนี้ได้มีกูใหญ่เสียมาไม่หลุดละเออเราไม่อายากูรอใหญ่เลยนะดิตัวตัวใหญ่ตัวเราไม่หลุดตัวเราไม่เราไม่ใช่นี่สิมาลองเราอ่ะไม่พอที่เราสรุปละบ่
เราไม่เชื่อในสิ่งนี้เราไม่รู้เอ้อกูว่าตัวดูเราทำสิ่งนี้เราไม่เชื่อในสิ่งนี้เราไม่เชื่อในสิ่งนี้เราเชื่อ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 เราไม่เชื่อในสิ่งนี้เ
ที่วิธีมันโนบะเอร่าอุปยอดะมหาภูอเมซาสุระลูกเจ้าหัวจีเลยยศีเนี่ยอายุนักคู่มีอะไรลูกศิษย์เอริอายุมามาด้วยมันดีหูละกูใจด่าเลยสิผมเลยก้าวไล่ด่าล่าไล่ด่าลูกจะไล่ด่าเอริบอกมาด้วยนั่นเลยด้วยอยู่ในมังกรหุ่นนกกระบะทุบยอดะล่าไล่ด่าลูกจะไล่ด่า นั่นสิยาวจูดานะเอริลูกชิบบอสิจัดเด็กกันนามยูที่เนี่ยมาเบสฮาลูกเจ้าละกูเวียบยาดีกูรู้เลยมาจะรีบรันนั่นต้องมาเลยวินิยาโลกีเบสฮาดอมนั่นดังลูกเบสฮาลูกเป็นคนเนี่ยสัตย์เอริเบสฮาคำเบสฮาหน้ากูเจ้าละกูเวียบยาดีกูรู้เลยมันว่ากันเนี่ยมาปาร์เบสฮาอุปยอรามหัวบุ เดี๋ยวเท่านี้เลยสิเป็นโลกเบสอาเชมเลยตุ้มยาบุษีกูบุษีเนาะเอริเบสอาหัวเจ้าเราหมอกูอายุนี่กูมีอะไรเอริอายุมามาลูจินเนตุยดีลูกมันเนตุยดีตุยดีกูมาพิเศษเนี่ยถ้าหัวเพชรชับจีเพชรชับจีอะไรลูกเชนอายุกูมีไม่แม่ลูกที่ตุยมาลาโรเพลุกมาลาโรไม่ใช่ลูกมาลาโรหมอกูแต่ขณะนี้ลูกก็จะบอกกาวนี่ละตอนเจียงกาวลูกกาวนี่เลยจะบอกกาวมีอยู่มาสู้ลูก สู้จาเรียกเอาเขียนที่เราสรุปแล้วเนาะอากูว่าเลยล้อบาสุดละพิเศษกาวไลเดตันจาเรียกมาพิเศษเอาเนี่ยมาล้อบาไม่พิเศษเอาเพชรชั้นไหนมาที่เราสรุปเลยแต่จะมุ่งเอาไปสั่นล็อกกี้ป่าฮายะขณะรู้สุดเลยอุปนันท์ขณะรู้สุดเลยล็อกกะมาแต่นานเนี่ยตุยเดตันนานเนี่ยตุยบีรับพิบอลาเดตันนานล้อบากู เราทำแบบป่วยอะไรอ่ะเพศชายยังไม่เอเดลูกเพศชายจะเทียมเชื่อวิกฤตการเพศเสนาสิดาตาวิหารดีอายุเรามาตัวดามุกเกนเนสิเนเนียไม่ถ้าเสียเงี้ยจะอยู่เพศชายใช่ไหมเนาะตัวดามุกเกนนั่นเนียถ้าเสียเพศชายไม่สรุปเป็นลูกเพศชายเพศชายเรนนิลังโยชิอะไรสิเด เพชรอะไรนิลังกุญญาสัตยาหอดะปานิเพชรอะไรตัดว่าพอมาตัวดามุลูบอมาตัวดามุเนาะตัวดามุชีวิตสิอัตุบะภาวนาอุปวิเพชรอะไรกาเพชรอะไรนิสันนิตคุเบกามิสันนาสุเรนิวรณาอุเพชรอะไรลูกศิษย์ฮัลล่ะเอริลาวามาเพียวสัจจะไม่อายุนักคู่จีวะ ลาเรลุเทียนบีรอกุสิกาลอบาพีมาลาราอุยเวบีรอชาตุเอะเมนสโลเรลาราอุลาเรลุตุยนิลุเชนการียาลารอมาบอกเนาะชิวาลาธรรมะวรามาหอดทาราชีเดนิอัตุวันุปัตติงวิหารันตาเอ็นเดรีเยตุอัตังวุตาสโลตุวันุปัตติงวิหารันตาเอ็นเดรีเยตุอัตังวุตา ถ้าเรื่องลูกชื่อนี่ไหมเอ็นเดรียอุทิศในสังสารวุ่นมาเพื่อผู้สโลเชนอะไรพวกกูฮะที่กามิสันนาสุเรลอบารีรัมมุตอมาเบอะไรจะมาลูกมันรัมมุยอ่ะอัตุวันุปัตติงวิหารันต์เอ็นเดรียตุตุตังอุตเอ็นเดรียเทนในสังสารวิมาลาบาภูสุราหุมยังจียาเมลุติลุบยอร์อีกประมาณเรียอัตุวาสโลเชนนะโอ้ในสังยาวเดลุเบอเอาไม่ เตรียมมาอาดูว่าเราเช่นนะเนาะอากูว่ามาดีกันอาดูว่าที่เนี่ยเอาเราพูดเราแล้วบอกมาดีกันอาดูว่าสาวเดลีมันได้โมเลนแล้วเราเช่นพาเย็นแล้วว่าไอ้มาดีไปท้าจีเราเช่นกูโกดอมตรีมาหมอบุญเนาะเอ็ดลูกจะจำมุลูกก็ต้องนำมาอันนี้เจริญมาดันทวีปีเนาะ มันเด่นเด่นอะไรกูเส้นเส้นรับไปยังไงถ้าจะคุกแต่แกเหรอเอริอาตุวะนั่นไม่หันเลยเว้ยอาตุวะอายุ
Mungkin dia rusuh le ayongu, mimi sejama di sampai le, tomo atuba bawa naku jusa atau de, energi ku tenai sosok de, asa aharan le pada dia tanda deku ti de, di abisah sura kami sana lawari bola aw, hobiyo piada bimek kalianna meja sura sidene, nabiro, eri Kamu ayo nega kenyang kencang, kenyang orang itu yang sekarang naik matangku soalnya dua deh. Cakera macam orang ada dua cawmiu piang, kami sana pebo ya dia cawmiu jodoh, eh? Nama dia aduan nama itu mayuam, nama dia aduan pawan apa ya? Nama dia ini dia tenis sosok, nama dia bosin pada sahara pada itu dia dia. Nama ngaga, bicang sui kong siam eh. Nama cawga, tinjau liat pada tiang sekarang najaya meh solat. Ah, eri cawku, josa atau cemsi, mimi ye sejema cede, ni jilu sure, kami sana di niwarna domo besa sure, kami sana niwarna fesaja naine. Dah, seye ni jimiau fesaja sura, dahne fesa mana solume, no? Pilu pesa. Orang nak keluar barang solusi, siapa ada? Luriya, kau nak netuin luji ne? Kau nak netuin lewat sini? Mak kau nak netuin bahaya lezu, dua tak sini? Eri, dua tak sura le? Siye, anje jere kuwe. Eri dua tak ulai be? Pesa pilu, kile inya le si. Tadwari alam bama kundut dikami josi waw lulara sayne ninayang josama. Elu ninayang dwe, jawara sure dhona u pheshabu ya dwe, parilu adon sa. Mitaye ayo namay, mitaye ayo namay sura baale sayne, mita thalu lwere kune khemine poko, eri bama mita pwa, kilo sulura, piya poko bama mita pwa. Mereka itu disaudara sura mohon bapa doa disaulum ya u. Kajang mulu konek hene pogo sura lain dure pogo, juga lain kuere pogo doa juga lu sih, sih yang doa dat. Kajang mulu tabaga, wih tabaga lu ko, tabaga sura yaujaja je, miodmi je, ada lu, juga dure pogo bapa mereka disaul. Eru mita disabi mita bawa na puah mian atuwa me, nama dega mita nama ayong uyu nama dega mita bawa na puah, nama dong apa harusai? Karena lengku banci desure tu boriau senyen senja, dama amu ma puah, ngamu ni luo babi male tu kene tu lada ha, kilo dua la lusin, amu liau shotan ena bo, lusura ko kene kula jara lusura o. Senyum senyap piye me? Anak aku gak baru solusi. Benda yang terbaru ni pada, benda yang terbaru itu senyum senyap piye me? Doa yang jadi itu senyum senyap piye me? Eri senyum senyap piye jenisnya le? Siapa rasa le? Saya ni jitu pesan ni mana eri? Anak aku ada mekongsi kongsi bulu lembu, mekongsi kongsi ya me? Anak aku ada tinggi lelai apa? Kamu ada dia sekarang mau cari ya me? Hora. Piyabha ra lo so le, tomo dhona lo kha le, seye anjejireku phesha pichinme. Ho narku sena chi, thina meda. Thina meda ga baloniya laradong so le. Teya nare kama larad, teya thote kama larad. Ho yoshinka gongo ji miro mlao. Mocho le mlao. Polombo gongo ji le mlao at decha. Ero tu ne mede raga ro, teya ro, kamitha atho tha ro, te mede ku. Ero so lo si, tina meida la ra de, tu le si nye jira ku ve. Ero po nyiru ho tha re, teya ro bau si ne, kamitha tha nyen ne, e ngai chen sa. E ngai chao de niri ya, e te ma bivi sung yong ho tha ra si. Ako eri tina meida su la hu, phesha bje yam, phesha ma bje ndu. Lua ichin thai mai sita di
จ้างนี่เลยส่วนอดีตยังเลยย่อจากตัวเราไปคนอาเจมุ่งยืนยันมุ่งว่าตัวเดียวเนี่ยน่ะปีเปลี่ยนเมียมาโมบุไอ้ลาวีไอ้เช่นลาวีส่วนปีเปลี่ยนเมียมาเมียนายน้องบ่เนาะถ้าจะว่าเราปีเปลี่ยนเมียมวยอะเด็กที่น่าไม่ได้เพี้ยชาบีแต่เราที่น่าไม่ได้เพี้ยชาเลยครับพานี่เพี้ยชาไม่รู้สูที่น่าไม่ได้เจ้าอ๋อพาเราเอาเลยส่วนเลี้ยง สิ่งที่มาสิ่งอันเลี้ยงที่ชาวเราไม่ขานกูเลยมาสิ่งอันเลี้ยงจะอารมณ์กับตายนู่นอันเลี้ยงเอาโน้ตชีวิตมองนี่นี่ไอ้เช่นนี้ด้วยเจ้าจะได้รู้สิ่งนี้เจ้าจะได้ยิ่งลาดลาเกษียณยิ่งลาดลาเนี่ยดูวิโรเจ้าจะได้แล้วอันเลี้ยงสิ่งนี้ด้วยเจ้าเลี้ยงดีเลยเอ้าจะมาลุสิ่งมาเลยเป็นเลี้ยงเช่นนี้อ่ะ อารมณ์กันเตียนยาสุราอุกุยสิทธิ์เทมาที่เศร้าท่าเอร์ลูที่เศร้าเทมาตู้กูท้าวกูพี่บุบาเล่บาลูร้องสุนกระดิ่งเนี่ยตามเสียงยันนักขุนในที่เศร้าไปอ่ะเมื่อไรกระดิ่งท่าด้านล่างเลยเสียงเสียงด้านนี้เลยโอ้เอร์ลูร้องสุนดีที่นั่นไม่ได้สวาเพชรชายนี่ลูกที่รูปย่อละเนาะโอ้ดูดีดูดีเลยไม่เอเชนนะฟูดูดีย่อจ้าเลย ย่าด้วยลงดาลุเอลุไม่เอาแต่ก็เอรุที่น่าไม่ได้พี่บอกลาบีสโลชีอันนี้เพชรมาเลยลูกเพชรเนี่ยนิสเนติโกปีธาราโรไปเดียวมาซาเนี่ยเนี่ยนั่นมันจะก็เอไปเดียวซาละที่น่าไม่ได้ไปขอนี่สโลชีอ๋อแต่ก็ไปเดียวซาจิ ซาเจนดูเรียไปเทียนไรเอชินนี่แต่ว่าไปเทียนได้ไม่ซาเนี่ยอันนั้นจะนี่ไม่ซาเนี่ยซาพิองนี่เราเดินซาแล้วเด็กคือว่าบาร์เราใส่อีเดียบอกกูยอมยอมไปเขาเดินไทยนี่เนี่ยเอชินและไอเนี่ยเอชินแล้วไทยไล่ชาไล่ตัวไล่ถึงเราไปบังอะไรแต่ยังไม่รู้เดียไทยเนี่ยคำว่าจีนไทยนี่มันยัง นั่นไม่ใช่เดียร์ไทยเนี่ยลูกเบี้ยวละนี่ไทยนี่มันยังเสียงยังเลี้ยงเสาร์เลยอีเดียบอกกูยอมยอมไปบ้านเลยนั่นมาตรงอะไรอันเลี้ยงงูนั่นลงด้วยไปนั่นมาเลี้ยงอะไรไอ้เนี่ยมาไม่เนี่ยเปลี่ยนแทนนี่เสาร์เรื่องมาไม่เนี่ยเปลี่ยนแทนนี่เปลี่ยนแทนนี่ตอนนั้นไม่เช่นบ่นั่นมางานเนี่ยนั่นมาเช่ากันหรอไม่กังสีกังสีบ้านสี ไม่ก้องสวยก้องเนี่ยป้องบีเลยเราตั้งไปยากระทะที่นั่นไม่ได้เพชรชาบูเต้นเดียวไปเดียร์ยาสังกามยาวนาจาวาเลยเอร่ามาที่ที่นั่นไม่ได้เพชรชาเป็นไหนไหมที่ลูกสุระพอเราได้คุยกับบารองสุรุษีอุทิศกุศลอุทิศสุระอายุได้คุยเรื่องสิ่งกุศลสิ่งลูกไม่อยากหูสิ่งที่ล้วนเปลี่ยนนี่เลยกุศลสุระ ด้วยวิธีสิทธิ์เท่าไหร่สิ่งมาก้องเช่นนี้ละเอริณคุลงาสิ่งยิ่งยามุพิสิปิดาริพิเตสิ่งมันยิ่งยามุถ้าว่าสิ่งยิ่งยามุคุสิกลีอะมีมีตันนามาสิกลีนยิ่งก้องอุปัตตันดาสิจักสิกลีนยิ่งนิยองโลกเอริลุนยิ่งนิยองโลกโอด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 เอริลุนยิ่งนิยองโลกโ
Hode, Sapane, Elum, H, Pijanari, Shawe Susaniam, Bodu Dasha. Namanega, make only the talk, me. Sensareka, make only the track, made at the late hashi. Namadonga, pardon solution. Somare. A chalet, Durizo, Simensika, and Patatari, Chanjan Lima on Lom. Namalea Barose, good it. A day, a GB, Liza Laude, Poguri, Sikaya. A poor Yiddish as a half yorchin, Toa Adi, Tubiora Nata. No? A day, a G La Lucian, a half yorway, Lysha, eh? To a Bodu Dari, Piomgon, Somgon, Mola. No, I know Poguri, Sika Lucian, no, Ada. Sayyidina Yamuri, Tusiya Bodhudari Yalhanayana. Dadilu Sothare,
Nabira Kalyana Meda Siame, then the Leopardi Yasaka Nayame, no Tilusu. Her now so say, and ye did a Kuabaro, so Whiskeysa. Whiskeysa, so the power of your own. Kudo Diane Padalaviro, Tolo do Lord Vita. Kudo ne Padala de Kama, Tandiari Cheta Muri. Era Jamulo, do you say Gesa with Cholone on Joe's Habio? Akatangati Kudali do Tame do. We had the Akatangati Kudali do Tame. Kudu Diari ne Padala Vido, Tolo do Lord Vito, you imagine Mishibu, Mamma Dia told it, Dia told it Diane. โซโลโดโลยูโนตงดาเอตวยดอรามะชีวูตมารีเนปัตเตวีโซโลโดโลตวยดอยูมารามะชีวูอติปัญญาเนปัตเตลาตวยดอยูมารามะชีวูเอรลุโซมาโมซอชีณีโลชิงอะลุมะผิดพูโซมาเรซอชีตงฉะตวยดาปะทะลันเนตวยยอกตอราเนตูดูเวตวยละกะซาดาหอดละมะหอกูลาสึกกะณะลงนะกว่าผิดเอรลุ ตันตยะหลุซอเลยบ่คายมาอูลุษาณีโหเวหลุโลดีเวหลุโลยิ้งใหญ่เลยเอริตะบาวะเตียรี่โกตะนะมาဖြစ်ရင်ဒါလည်းဆက်ရဲ့အညစ်အကြေးတစ်ခုပဲတဲ့အဲ့ဒါလည်းဖယ်ရှားနေအောင်ကြိုးစားအဲ့ဒါကိုဖယ်ရှားဖို့အတွက်ဘာလုပ်ရမလဲဘောဓုတ္တရှိဘူးကဘောဓုတ္တရှိတဲ့ပုဂ္ဂိုလ်မှတန်တရာဆိုတာခင်းတယ်ဘောဓုတ္တမရှိရင်တန်တရာမခင်းနိုင်ဘူးတဲ့နောက်တစ်ခါခုနကတိုင်းပဲပြိပုစကတ်မင်းမြန်တရားမယ် ဘေကုန်နေမေးတယ်ဘေကုန်မေးတယ်ဆိုတာဘာမှပုဂ္ဂိုလ်မမေးတတ်ဘူးပြောတာအမေးနွားကြောင်းသားတဲ့ခင်နွားကြောင်းသားသူနွားကြောင်းတယ်ဘယ်လိုလုပ်ပြီးတော့မေးတတ်မလဲနော်အမေးနွားကြောင်းအဖေဖျားလောင်းတယ်ဆိုတာစကားအနေနဲ့သာပြောတာပါနွားကြောင်းသားကမေးတတ်လို့ရှိရင်တော့ဘယ်တော့မှ ညခင်းရှိတယ်လေမေးခြင်းမိမှာပေါ့ဘယ်တော့မှဘယ်မြက်ကြိုက်တယ်လေမေးခြင်းမိမှာပေါ့တရားနဲ့ပတ်သက်လို့မေးနိုင်မှာမလားမေးနိုင်ပါဘူးအဲ့တော့မေးခွန်းထုတ်နိုင်တယ်ဆိုတဲ့အရေးချင်းကနည်းတဲ့အရေးချင်းမဟုတ်ဘူးပေါ့အဲ့တော့မေးခွန်းဆိုလိုတာကတော့အဲ့ဒီစကားပုံဆိုလိုတာကတော့သူကမေးတဲ့ပုဂ္ဂိုလ်ကလွယ်တယ်ဖြေတာကတော့ဘုရားလောင်းလို့ဟာမျိုးမှဖြေနိုင်တယ်လို့ဒီလိုပြောချင်တာနဲ့တူပ
ดีโดเมกงมิวโรมิโรยามาบอกเอเดียร์มาเนี่ยปฏิเดเมกงจารอเส้นสีเดเมกงโอเอร่าดาวุลเมกงมีทายาเมซิเมซิกันเนี่ยปฏิบิโรจันเจนลิมามุชิยาเมนาวเดคุบะบาโรซอายาฮาสิกุสมชัดไม่ยามสมชัดเดลีเจนเดคุบะกาเวตีจาร์เอสเวสมชัดมุลีเจนเชียนาวเมกงเสกงชิยาเมตินเลียร์เลียบัดเดียร์สกามิวนามเอชช่องมิว มาตรีพระนัตตุดะอัจฉริยะมาดาริวิเชนินพอบยาท่าอะไรสิ่งเนี่ยอันนี้เจริญกูเพชรพิภูดีนิสเนติกูสาบิจังอันเนี่ยมาพิเศษสมเปิดท่าพระเจ้าดีสเนติดีอเวสาพยาบาระที่น่าเมตตาอุริสังโกโกสาวิสเกสาสุเรที่นิวรณะเดียริกูเพชรพิยามเลือดสุ นิวรณ์นั้นสุดาเสด็จต่อไปกี่เลยตาสิกุญญ์นั้นสุดาเดสิกุปูวันสุดาเดสิกุนิสัตตาเดทุกสิ่งเหล่านี้สิมิชนาบุเนาะสิมิชนาบุสิเชนาเดแล้วก็ว่ากูห้องหัวกูเอาเส้นนั่นจีเนาะถ้าเรื่องเช่นนี้สิมิชนาเราละสิมิชนาเราละดูมุสิญญ์นั้นเราละสิผิวเส้นเราละก็ว่ากูเลือดเวชันตรงจีปีเดียวปีนี้ยาทุกปีเกิดอะไรเนี่ย การอิจฉาลุ่ยเช่นอดีตปัญญาเลยอาบยอดตัวเลยไม่ตัวเลยเดี๋ยวเราสรุปถ้าจะมาลุ่ยอะไรกูเพี้ยช้าไหมเยอะสุดยังก็อุปมาเรื่องเนี่ยหอดาเลยการมิสนาบาปิลุเพี้ยช้าเตี้ยเต้นนั่นเลยสรุปเช่นการมิสนาสุดเลยที่นิวรณะช่วยเนี่ยลาดันดูเลยแล้วตามมาลุ่ยเดียวฮะตุ้มยาสิกาช่วยเรื่อยอยู่ท่าเรื่อยลุ่ยเดียวอันนี้ท่าเรื่อยคุ้มชี ช่วยสิ่งนี้จริงนั่นแหละผมเล่าว่าไปอยู่ละเอ้ช่วยสิ่งนี้ใช่จ้าลูกสิ่งตัวอ่ะผมพยายามวอนเลยอ่ะเข้ากันละช่วยเดมเต้ามาเจ้าเด็กข้าจ้าละช่วยสิ่งด้วยยามาเลยเจ้าเด็กสกาวเลยพี่พี่เอาเบี้ยวอะไรช่วยสิ่งนี้ลูกสิ่งตัว
ตุ๊ญาจุ้ยไม่ตื่นในปกโกจ้ะรอดาမျိုးนี่ไม่รู้หรอกเออกามิสันนะဆိုတော့ဒီကာမဂုဏ်အယုန်นี่ပေါ်မှာတွေ့တာတဲ့လောဘရှိနေတဲ့ပုဂ္ဂိုလ်အယားယားမှာအရှုံးပေးနေဟုတ်တယ်ဒီဟာလောဘကြီးတဲ့လူကအရှုံးပေးဒါကြောင့်မို့လောဘကြီးရင်စကားချိုးတဲ့စကားကိုချိုးပြောနေရမချိုးခြင်းမဲနဲ့လဲချိုးနေရလောဘကြီးတော့စကားချိုး ကာမိစန္ဒဆိုတာကျွေးနေအလားတဏ္ဍူတယ်တဲ့ကျွေးတင်နေတဲ့လူတယောက်ဒီကျွေးရှိနေသေးတဲ့မြတ်ကလပ်ပါလုံးစိတ်မအေးရဘူးကျွေးတွေကိုကျွေးလက်အောင်ပေးပြီးတော့လုံငန်းအောင်မြင်လို့ကျွေးတွေလက်အကုန်ဆက်နိုင်ပြီသူများကျွေးတွေမရှိဘူးဆိုတော့မှလက်မထောင်နိုင်တယ်အဲ့ဒါလိုပဲဘုန်းကြီးတို့တွေကာမိစန္ဒဆိုတဲ့နိဗ္ဗာန်တရားကိုစိတ်ထဲကနေဖယ်ရှားပြစ်လိုက် ဖယ်ရှားပြစ်လိုက်လို့ရှိရင်ကျွေးကင်းသွားတဲ့လူရဲ့ဝန်တာမှုမျိုးကိုခံစားရမယ်လို့ဒီလိုပြောเนาะကျွေးကင်းတဲ့ပုဂ္ဂိုလ်ရဲ့ဝန်တာမှုမျိုးကိုအဲ့ကြမှာရအဲ့ဒါမဟုတ်ရင်မရဘူးကျွေးတင်နေတဲ့ပုဂ္ဂိုလ်လိုပဲအရာရာမှာဟာအရှုံးပေးနေရအရာရာမှာအရှုံးပေးနေရနောက်တစ်ခုဖြာပါရဆိုတာတော့ဘာနဲ့တူတုံးဆိုရင်ယောဂနဲ့တူတယ်ယောဂဖြစ်နေတဲ့ပုဂ္ဂိုလ်တရားဟာလေးကြည့် ทมิ้นแลซาโลไม่กล้ามุสิทธิ์แท้มาแลไม่เปี่ยวหูหอยอกะชื่อนี่ไปဆိုလို့ရှင်เบหามะอะยาดาไม่ရှိတော့စိတ်ซိုးနေတဲ့လူเดียวหาแลไอ้ตันนี่บ่ฮู้เนาะดอดาဖြစ်နေတဲ့ปกติเดียวแกกะลิลินี่စိတ်ก่องနေยินทมิ้นซ่าเหรอซ่าบ่เนาะนี่ไม่ก้าวနေတဲ့လူเหรอทมิ้นซ่าเหรอเออโคซ่าก็จะรู้ว่าติมาไม่ติดอ่ะเนาะ အဲ့တော့မေမကောင်းတဲ့ပုဂ္ဂိုလ်ထမင်းစားခြင်းတယ်လို့ပဲဒေါသဖြစ်နေတဲ့ပုဂ္ဂိုလ်လည်းအဆံစားခြင်းမဟုတ်ကလားစားရင်လည်းမမြိတ်ဘူးဒီလိုဖြစ်တာဟုတ်အဲ့ဒါကြောင့်မို့လို့ဖြာပါရဆိုတာစိတ်ကိုဖောက်ပြားသွားစေတယ်လို့ယောဂနဲ့အလားတဏ္ဍူတယ်အေးယောဂပြောက်လို့ကျမ်းမာလာတဲ့ပုဂ္ဂိုလ်တယောက်ထမင်းလည်းစားခြင်းနဲ့စားရဲခါမှလည်းရတာရှိတယ်ဟောယောဂမရှိတဲ့ပုဂ္ဂိုလ်ကျမ
ยอกาเลเปี่ยวยอฮีซาลูกองทเมนนี่เลซาลูกองมีซอเปี่ยวอะดะลุเวเด้ปยาบาระซุเรติยาโกเผชาเป็ดไหนลุเช่นเด้จ้ํามาเรปกกุเยเปี่ยวเช่นมูမျိုးเปี่ยวเช่นยามมาบาเด้อย่างโมดีเสิกนี่ติโกเผชาเนอองจูซาติโลซุราเนาะอ๋อนอกตะคูอ่ะทีนะเมตตาซุราบาเนอะลาตระนตูรุงซุทองนี้เนอะลาตระน ทองจ้างนี่แหละดุติยาหาบ่ป่วยแล้วตะเป็นสิสิผู้ปาวินกล้วยย่ะล่ะเอ้ไอ้เปียวนี่แหละปกกว่าเบเตียป่วยมาไม่อยากผู้เบเตียสกามาแล้วตูไม่จ้าเลยอ่ะไอ้เปียวนี่รู้สิหอกล่ะเฮ้ไอ้ฉินนี่แหละปกกว่าสกากองๆเนี่ยลึดตัวดาเมงั้นว่าจ้าผู้ดิเปียวจ้ะล่ะเสียรอยี้ตะบาเตียห้อยินฮ้อดาทําไมชื่อตรงนั้นก็ซับป่วยดิ สับป่วยเลยอ่ะตัวคิดซะล่ะคุกิดตัวสับป่วยเลยอ่ะเด็กไม่คิดซะหรอกอูทําไมเอ้สับป่วยนี่ดุริยะญาลงหมอสับป่วยจี้ดาโหตะญาลงสรุปปิ้นเสียกองตรงก็บ่าลงสรุปทีวงญีฤาสึกาเปล่าได้อาการโดนปิ้นเสียกองทั้งหมดเห็นมั้ยสัญญาน่ะเมนาเมดีทรัดมาตัวตะชิ้นโซราโดบ่าโดด่าหลอกไปตัวเสิกဝင်ซ่าดาโหเออแต่กรรมยี้เตียวก็ วันนี้ดิสกาทั่วนี่เลยเฉยดูว่าไอ้แลไอ้ฉินเมนาทั่วได้ไอ้ขาจะเราเลยลึดต่อมาซื้อတော့ตูน้าหลูฤดิโหเล็ดตุบพี่တော့มาอัตถะทั่วเห็นเปล่าซ้ํามาอัตถะสู่ล่ะบดุเปล่าเราลงแล้วสอตะตะสู่อยู่เปล่าแกอัตถะทั่วเห็นเปล่าซ้ํามาเด้อะคูแล้วเว้ยเอ้อหลูหาမျိုးแล้วสิมาเว้ยซะจี้ได้คําว่าเนาะทีนี้เฉยเนาะไอ้ไม่พอเลย เออแต่ทั่วเห็นบ่รู้เปียวมะเลยกูใจ้ดาจ้ะรอไอ้หลูจี้จ้ะเอ้อสรุปแล้วก็ทีน่ะเมตตาสรุปแล้วนี่ตั้วโมนี่มั้ยสรุปบ่มาตีไล่มาบ่ฮู้เด้หลูอ่ะไอ้ม้อจ้ะนี่แหละคําว่าก้าวน่ะเลยสรุปแล้วไม่ตีไล่ตันเตียจี้เด้มาดิโลไอ้ม้อจ้ะนี่แหละหลูยังอุ๊ล่ะนี่ไอ้ม้อจ้ะเด้อะกองตะกองจ้าผู้เด้หมอล่ะบ่าเด้ตรงเอ้กาละนะคะ กาลนกา
ช่วยกันมีอะไรข้ามาช่วยกันเช่นใจนิ้วเดรเนาะเอรู้เอ็มว่าจะนี่เด็กปกติเอาฮะแต่สั่งลีวาดีอาเป็นลูกน้ากูยังมาเลยเอรู้ท้องจ้านานเนี่ยมันดูบูลาแต่ยังว่าลูกที่นั่นไม่ได้กูท้องลูกนายเสียงบีดมีสับยาพอละท้องในยองนี่เด็กปกติเอาฮะพอเราเกี่ยวเสียก้อนเนี่ยป่วยจะเป็นนิพพิพิทุขันธ์ละวันไม่ใช่ ไอ้ท้องอันดุลาบีสุลุชินพิจารณาเรื่องอารมณ์ดูขันธ์ใจอาบีโรวันนี้วันนั้นพิเศษเลยเอริลูที่นั่นไม่ได้กูเป็นชาลัยในเมื่อสิ่งวันนี้วันนั้นพิเศษเลยเจ้าหน้าไม่รู้ที่ลูกพิจารณาเนาะน้าเด็กคู่กับบาลุสเองอุดิสักโคโกซ่าเอร่าฮะจอมบัวเนี่ยลาดันดูเลยสิ่งที่เลี้ยนี่อารมณ์ตันยารีสิ่งที่เลี้ยนี่เราสิ่งผู้บ้านนี่นะจอมบัวเนี่ยลาดันจอมบัวสุรา ป้ามันลุลาบูเช่นเด็กคนนี้ใครหน้าเวลาวะตุกตุกมาไปมั้งโกโก้มาไปมั้งมาไปเนี่ยพวกว่ามาส่วนป้ามาขันจานายเวมีชีวบ่ตุมาขันจานายเวมีชีวเอเดลูเวอุดิสักโกโก้ซารีนั่นมูทาร์เรปโกโก้เดียวฮะพัดยาเยียดามาขันจานามาโมฟุลีมันลุลาเดบัวเสียเจจอมชิบีโรที่ เล่นเปียงบีโร่นี่เลยอายุนี่ยาดาบามาเลยดูมันขันใจเลยอ่ะกูเสียปูบามูรีโกโก้ซารีเช่นนี้ด้วยจ้ะจนเดียวฮะลุลลุลลาลาโกซานาได้บามาลงในเว็บมีสิ่งเดียวเว้ยที่อุดิสักโกซารีบามูนี่เลยเสียฮันเลยบามาเนี่ยด่าตีไหลมาโมฟูเลยเออุดิสักจอมวากันลุลลาบีโกโก้ไปลาบีสุเรปโกโก้จ้ะรอกว่ากูยุ่ยเชลาบีโร่ก้าวหนุ่ยอะไรที่ชินาเลย วันนี้วันนั้นเสียเลยอุดิสักโกโก้ซารุเพื่อชอบยังไงเนี่ยเอรุลูวันนี้วันนั้นเสียไม่พอน่ารักกว่าวิสิกิสาบาลเลยเลยสิกันดาราขี้จีเนี่ยลาดันดูดิกันดาราขี้จีกูเชื่อว่าตัวอะไรครับที่ได้เลจีตัวเราไม่บุเชื่อว่าไม่รู้จีดีเนี่ยตัวเราเชื่อว่าไม่รู้จีดีเนี่ยตัวเราดิกันดาราขี้จีสิไม่ทำว่าอันนี้มีอะไรลูซูรีโคลีทำมีอะไรสิเนี่ย ไอ้เทตัวยาเลยสิไม่ทำมาอันนี้จีระกูเทมาปาลาเลยยันนารีกูลูกค้ามาเจ้าเลยลูกค้ามาเจ้าดอกไอ้ปุ๊กุยเสกุเซนจิอันนี้รันตันเดียเนี่ยเป็นอันนี้ดื้อมันเป็นอันนี้ดื้อมันดิลูกมันพี่เป็นหัวเอ้กูดูกำมือเราได้กูดูรีเนี่ยประเด็นลาลูเซนเนี่ยวิสิกิสาชินีเนี่ยปุ๊กุยไอ้ลูกเวตันเดียรีเนี่ยตัวเนี่ยโอ้ยยิ่งจะเนี่ยเนี่ย คุกิเลสุชูยองเนี่ยมีปะเนาะเอชูยองเนี่ยมียองเห็นบ้างว่าเจ้าเสียมาลูกสุดเลยปกโกจารอเสียเอเจนเลยเช่ามาตัวไหนวะเอวิสิกิสาเพชรชอบยังไงลูกศิษย์กูต้องกำมือเรียนมาเสียหาเอเจนตัวนะปอวิสิกิสาชินีเสกามเอเจนตันยาริชมาโมนี่เลยถ้าจะมาลูกวิสิกิสาวสิปิสิโอซาริเนี่ยการดาราขี้โจจิวตัวนี้อะไรเนี่ยลาดันดูเรนลูกเพชรชอบยังที่ลูกพ่อละ เออสิ่งนี้จริงอ่ะช่วยในดูเรื่องกรรมสันนิยมการเนี่ยดูเรื่องพิจารณาท่าเนี่ยดูเรื่องที่นั่นไม่ได้จอมบวานเนี่ยดูเรื่องอุดิสักโกโก้สักการดาราขี้จิ๋วตัวอะไรเนี่ยลาดันดูเรื่องวิสิกิสาเอริสิ่งนี้จริงกูเพื่อชาเนี่ยจูซ่าอัตุจัยมาพิจารณาเอราดีกูมาเพื่อชาเป็น นี่กันกูอยากได้ปกูรักกันเดียวมั้งไม่ใช่นะแต่ปกูเวทีที่ดีแล้วนี่ตัวเราอยู่กันดาริมีอาวุธต่างค่ะคนนี้จะมีเรื่องพิจารณาเท่าไรยานเราไม่ใช่ตัวเราสุรายโอดาริมาเพชรชาวเนี่ยเพชรตัวเราล่ะเป็นหัวมันดาริเพชรชาวตัวเราดาริมาเพชรชาวเนี่ยที่สาลีบาบมีนายมูในบ้านสุราเลยมีนายมูเขากันล่ะที่สาลีบาสุเทมันในบ้านปาร์ลี ในวันบ่ายในวันกูมีมวยที่สาลีบ่ามีมาเอร่าจะมุลุการีกูมาเผชิญในเบเน่จีจีเลนเลนปีปีเปียมีมีมบุสระแล้วว่ามันเป็นในบูเดตายามุลุเสียอันยิ่งจีริกูเผชิญยามาเผชิญเสียอันยิ่งจีมีอากูเผชิญจริงนิวรณะที่อาริกูอุติบีโรฮจาร์เสียอันยิ่งจีมีอากูเผชิญจริงสุดที่ที่อากูนับบีเดคัมา พระมิยาสาวฮจารอมุเกเรได้ด้วยตานามาดีเสียเนจีรีสีนิดละสีนิดเลยเช่นด้วยเรื่อยเผชิญกับจูซายมาพิเศษเผชิญเรื่องนิสันนิดิวมาตาบีโร
ลงมาไปไหนลูกเช่นเนี่ยอาเปียวตองเดี๋ยวพี่ยืนป้าตองดีอันนี้จีริทุกเพศชามาลูกกุศิกุศิตัวจ้าวิโรเสียอันนี้จีมียาวเพศชาไหนอันเช่นจันจูโกอาทุดอมุนัยยาภาเสกุมนาดี